హాయ్ అండి. అందరికీ నమస్కారం. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా అందరూ? వెల్కమ్ టు బుజ్జి ట్రెండింగ్ ఛానల్. సో, ఇవాల్టి వీడియోలో నేను చూసారు గదా! ఎన్ని పేలున్నాయో, ఈ పేలన్నీ కుక్కడం ఒరిజినల్ సౌండ్స్‌తో పెట్టాను లాస్ట్‌లో. సో, స్కిప్ చేయకుండా వీడియోనైతే ఫుల్‌గా చూడండి. చాలా చిన్న వీడియోనే. జస్ట్ 4 మినిట్స్ మాత్రమే పెట్టాను. చాలా ఉన్నాయి రోజీ హెయిర్‌లో పేలు. సో, ఒరిజినల్ సౌండ్స్‌తో కుక్కడం పెట్టాను లాస్ట్‌లో. సో, మిస్ అవ్వద్దు. అండ్ నా ఛానల్‌లో కుకింగ్ వీడియోస్ అండ్ వెయిట్ లాస్ వీడియోస్ చాలా మంచి వీడియోస్ అన్నీ అప్లోడ్ చేశాను. రోజీ ఫంక్షన్ వీడియోస్ కూడా పెట్టాను. అండ్ మేకప్ వీడియోస్, సింపుల్‌గా మేకప్ అవ్వడం, బ్యూటీకి సంబంధించి హెయిర్ పెరగడం కోసం అండ్ లాంగ్‌గా, ఒత్తుగా పెరగడం కోసం కూడా మంచి టిప్స్ అయితే నేను చెప్పాను. సో, ఎవరికైనా ఇంట్రెస్ట్ ఉంటే గనక చూడండి. అండ్ కామెంట్స్ పెడుతున్నారు చాలామంది బాగా వీడియోస్ అయితే చూస్తున్నారు. అందరికీ థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. ఒక్కసారి కుకింగ్ అండ్ వెయిట్ లాస్ వీడియోస్ కూడా చూడండి. నా ఛానల్‌లో ఎవరికైనా నచ్చితే ఫాలో అవ్వండి. మీకు పేలు వీడియోస్ చూసే వాళ్ళకైనా సరే హెల్త్ ఇష్యూసు లేదంటే ఫుడ్‌కి సంబంధించి వెరైటీ కుకింగ్‌కి సంబంధించి కొన్ని డౌట్స్ అయితే ఉంటాయి కదా! సో, అలాంటి వాళ్ళ కోసం నా ఛానల్‌లో చూడండి. అలాంటి వాళ్ళందరూ అండ్ మీకింకా ఎలాంటి వీడియోస్ కావాలి, కుకింగ్‌లో ఎలాంటి వీడియోస్ కావాలి అండ్ వెయిట్ లాసు దేనికి సంబంధించి వెయిట్ లాస్ అంటే థైరాయిడ్ ఉందా? లేకపోతే వెయిట్ లాస్‌కా? లేకపోతే పీసీఓడీకా సంబంధించి ఏమైనా అడగాలనుకుంటే కూడా కామెంట్స్‌లో పెట్టండి. సో, వీడియోనైతే స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. చాలామంది చాలా సపోర్ట్ చేస్తున్నారు ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్. నా వీడియోస్ అన్నీ చూస్తున్నందుకు, ఫాలో అవుతున్నందుకు వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్. కామెంట్స్ పెడుతున్నారు చాలామంది అలా ఇలా చేయమని. సో, అది కూడా చేస్తాను. ఫస్ట్ అయితే కుకింగ్ అండ్ వెయిట్ లాస్ వీడియోస్ కూడా కొంచెం చూడండి ఫ్రెండ్స్, సపోర్ట్ చేయండి. ఈ మధ్యన నాకు ఛానల్ ఏంటంటే మానిటైజేషన్ అయిన తర్వాతే చిన్న ప్రాబ్లమ్ వచ్చి ఆగిపోయింది. సో, అదేంటి అనేది ఒక వీడియో నేను అప్లోడ్ చేస్తాను. అది కూడా చూడండి. అండ్ ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోవద్దు. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేస్తేనే నేను చేసే ప్రతి వీడియో ముందుగా మీకు నోటిఫికేషన్ వస్తుంది. సో, ముందుగా మీరే చూసేయొచ్చు. సో, మరిన్ని నా కొత్త వీడియోస్ కోసం నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయడం అస్సలు మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్. టేక్ కేర్. జాగ్రత్తగా ఉండండి.